เจ๊หลอยรอบนี้อดนะคะ ด้วยอายุด้วยนะคะ แล้วก็ต้องมีแม่ที่มีอยู่ในทะเบียนบ้านนะคะ ว่าที่นี่คันติดตามแม่เตือนกับคนละทะเบียนบ้านอีก ข่าวฮ้ายน่าเสียดายที่สุดทุกคน วีซ่าน้องธิดาลาวบ่ผ่าน แล้วจะมีทางแก้ไขแนวใด สรุปสุดท้ายธิดาลาวจะได้ไปญี่ปุ่นกับพ่อภูหรือบ่ สบายดี FC แฟนคลับ น้องธิดาลาวหมดสู่ผู้สู่คน บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว อยู่ต่างดงต่างแดน สหรัฐอเมริกา แคนาดา ฝรั่งเศสก็แล้วแต่ คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารแบบคืออีตนธิดาลาวแหม มีความหวัง มีความฝัน ใช้เวลาหลายเดือน กว่าจะได้พาสปอร์ตมา กว่าจะได้เล่มใหม่ เตรียมว่าจะได้ไปเที่ยวต่างประเทศกับพ่อกับแม่ พอฮอดมื้อมา มื้อวานนี้เดินทางมานอนหนองคาย ก็เดินทางมาล่าช้า ข้ามมาเวียงจันทน์ปึ๊บ ตอนเช้า หน้าหงอยจ่อย ท่านผู้ชมเอ้ย หงอยคือแนวใดว่าติ ก็คือสรุปผลแล้ว สถานทูตกงสุลใหญ่ญี่ปุ่นประจำนครหลวงเวียงจันทน์ บ่อนุญาตให้เด็กยังบ่บรรลุนิติภาวะ คือบ่ถึง 18 ปี ออกไปเที่ยวต่างประเทศกับคนอื่น ทางสถานทูตเขาบ่ฮู้ดอกว่าพ่อภูแม่เพิ่งคือลูก คือพ่อคือแม่ลูกบุญธรรมกัน เป็นพ่อแม่บุญธรรม เขาบ่ฮู้ หนึ่ง นามสกุล สอง สัญชาติ คนละสัญชาติ พ่อภูแม่เพิ่งนี่สัญชาติไทย ธิดาลาวยังเป็นสัญชาติลาวอยู่ คันถ้ากรณีว่าเอาแม่แท้ๆ ของน้องธิดาลาวไปนำได้ 100 เปอร์เซ็นต์ได้ แต่ว่าได้ยินอยู่ในคลิปหั้น แม่เพิ่งก็เว้าแล้วว่า ชุดนี้ธิดาลาวอด นั่นหมายความว่าทางเลือกสุดท้ายที่จะเอาแม่น้องธิดาลาวไปนำ นั่นก็แสดงว่าจบ เพราะอันที่หนึ่ง แม่ของน้องธิดาลาวนี่ก็ สิว่าแนวใด เพิ่นมีพาสปอร์ตอยู่บ่ แล้วเพิ่นก็บ่แม่นศิลปิน คันเอาไปมันอาจจะสิ้นเปลืองเงินคำกำแก้ว แต่ว่าน้องไอนี่มีแม่ไปนำแล้ว แม่เตือนไปนำ แม่เตือนนี่ได้ผ่าน เพราะว่าหยัง อายุหลายแล้วเด้ อายุหลายแล้ว แต่ว่าน้องธิดาลาวที่มาเว้าว่าเป็นลูกบุญธรรมพ่อภูแม่เพิ่งสิเอาไปนำ เขาเจ้าว่านามสกุลคนละนามสกุลกัน บ่ได้อยู่ในทะเบียนราษฎร์ หรือภาษาลาวเอิ้นว่าบ่ได้อยู่ในสำมะโนครัวเดียวกัน คันกรณีว่าน้องธิดาลาวอยู่ในสำมะโนครัวหรือว่าทะเบียนราษฎร์ของพ่อภูแม่เพิ่งได้ สรุปรวมแล้ว มีทางแก้ไขบ่ มีทางแก้ไขจะเฮ็ดให้น้องธิดาลาวได้ไปหรือบ่ ท่านผู้ชม ให้ทุกคนไปฟังจากปากแม่เพิ่งซะ ไปฟังคลิปนี้ ตอนช่วงที่กำลังพาน้องธิดาลาวไปเลาะย้อมใจ ก็คือเฮียต้ากับแม่หยัง แม่น้อยบ่ เจ้าของอาณาจักร ที่เขาเจ้าพาไปเลาะชมให้น้องธิดาลาวได้ลิ้นเครื่องลิ้นแบบให้มันสบายใจ ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ชมอาณาจักรพ่อเตนะคะ ที่ไอเต็กค่ะ สวนสนุกค่ะ แหม เจ๊หลอยรอบนี้อดนะคะ ด้วยอายุด้วยนะคะ แล้วก็ต้องมีแม่ที่มีอยู่ในทะเบียนบ้านนะคะ ว่าที่นี่คันติดตามแม่เตือนกับคนละทะเบียนบ้านอีก ว่าได้คนละนามสกุลคนละทะเบียนบ้านค่ะ เจ๊หลอยต้องรอก่อน รอโตก่อนนะลูก แหม ถืกใจมังกรเลยเด้นี่ เสาร์อาทิตย์นี้ห้อย ผมมีหอดรองเท้าเลย เดียวเลย โอ้โห ค่ะ จุดบริการ ย้าน แพงคิงจังอีหยังเนี่ย เห็นบ่ทุกคน อันนี้คือสิ่งที่มันเกิดขึ้น หลายคนก็ดีอกดีใจ โอ้ น้องธิดาลาวมีพาสปอร์ตแล้ว พาสปอร์ตมีนามสกุลแล้ว ดีอกดีใจว่าสิได้ไปแบบโดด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  โอ้ย ทุกคนเอ้ย เฮาก็บ่ได้คาดคิดคาดฝัน แม้กระทั่งโตพ่อผู้แม่เพิ่งก็บ่ได้คาดคิดคาดฝันเด้ คันเขาเจ้าฮู้ว่าการที่ไปเปลี่ยนนามสกุลใส่พาสปอร์ตแล้วน้องธิดาลาวบ่ได้ไป ก็คงบ่พากันไปเปลี่ยนเสียเงินเสียคำหลักหมื่นดอก อันนี้พากันไปเปลี่ยนเสียเงินเสียคำเป็นหลักหมื่น แต่ว่าผลออกมาแล้วว่าบ่ได้ไป ห้วย มันก็เสียใจแหละท่านผู้ชม เสียใจ แม้กระทั่งตัวน้องธิดาลาวก็เสียความรู้สึก พ่อแม่ญาติพี่น้องอยู่ทางฝั่งลาวก็ดีอกดีใจ ยังว่าแนะนำว่าสิได้ขี่ยนต์ครั้งแรก สิได้ขี่เครื่องบินครั้งแรก มันสิเป็นแนวใด เป็นคนแรกในตระกูลที่สิได้ขึ้นเครื่องบิน สิได้ขี่ยนต์ บาดผลสุดท้ายมาแล้ว อ้าว บ่ได้ไป มันกะสิน่าลาแหละท่านผู้ชม บ่แม่นแต่เฉพาะธิดาลาวแหละ FC แฟนคลับคือพวกเฮาเจ้าข้อยนี่ก็พากันผิดหวังไปตามๆกัน ธิดาลาวบ่ได้ไปก็เปรียบเสมือนตัวเองบ่ได้ไป คันธิดาลาวบ่ได้ไปแล้วเฮ็ดแนวใดเฮาสิทำคลิปทำข่าว อยู่ทางฝั่งเจแปนพุ้นน่ะ คันมีธิดาลาวไปมันก็จั่งสิสนุกสนานและเฮ็ดคลิปอ่านคลิปก็ได้ท่านผู้ชมเอ้ย ก็ขอให้พ่อผู้แม่เพิ่งมีทางแก้ไข มันแต่คงจะมีนะ หรือบ่ซั้นก็เอาแม่แท้ๆของน้องธิดาลาวไปนำซะเป็นหยัง มันอาจจะเพิ่มเสียค่าใช้จ่ายขึ้นตื่ม หรือว่ามี FC แฟนคลับ อยากสนับสนุนบ่ ค่าใช้จ่ายให้กับแม่แท้ๆธิดาลาว พากันแล่น ก็คงจะมีพาสปอร์ตแล้วแหละ เพราะว่าแม่ธิดาลาวก็ข้ามมาฝั่งไทยตลอดเด้ เนาะ สนับสนุนจักหมื่นสองหมื่นบ่ ค่าใช้จ่ายไปญี่ปุ่น คันบ่ซั้นธิดาลาวบ่ได้ไป คันธิดาลาวบ่ได้ไป FC แฟนคลับที่พากันคองคอยทั่วโลก ผิดหวังตามๆกัน เสียใจเด้ ข้อยก็รู้สึกเสียใจ และข้อยก็เชื่อว่าธิดาลาวก็เสียใจอย่างแฮง แต่น้องเป็นคนเก็บอาการ น้องเป็นคนที่บ่ปากบ่เว้า แต่ว่าเวลายังเหลือ เวลายังมี เดี๋ยวพ่อผู้แม่เพิ่งอาจจะหาวิธีทางที่ดีเพื่อมาแก้ไขจุดนี้ก็เป็นไปได้ท่านผู้ชม เพื่อเป็นกำลังใจเนาะ เพื่อส่งกำลังแฮงใจให้ธิดาลาว ขอความกรุณาทุกคน เข้ามาคอมเมนต์ เข้ามากดไลค์กดแชร์หลายๆ อยู่ทางใต้คอมเมนต์ช่องเจเบาลาว เพื่อส่งกำลังแฮงใจไปให้น้องธิดาลาว ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี